Nine Man Story ကိုနားဆင်အားပေးနေကြတဲ့ချင်းအားရဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီနေ့မှာတော့ပရိသတ်ကြီးကစာရေးသူအာဂါသတာစီရေးသားထားတဲ့ကံကြမ္မာကြံဖန်ကရုံးပေဖွဲ့စည်းအောင်တော့ဆိုတဲ့ဇာတ်လမ်းလေးကိုနားဆင်ရမှာပါ။ဒီဇာတ်လမ်းလေးကိုတော့ကျမဆုလိုင်းကတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရဲ့ရှင်။အညာဒီသားရဲ့ပြာရုပ်ဖြစ်တဲ့တမမကြီးထနာဇီအဆရှိရဲ့တစ်ပင်တွေကနေရာနဲ့အမျှဂျူချားဂျူချားရှိနေပါတယ်။တောင်ထဲမြောက်ဝတ်စင်လေးရဲ့ရှိတဲ့အရှိကရှဲယုံမာမိုးကိုစက်ဝိုင်းရဲ့အစုံမှာပြမောင်းတလဲမျိုးကြီးတခါစင်းငါတချို့နဲ့အသွေးအမျိုးမျိုးဖြစ်ပေါ်နေပါတယ်။အတန်ငယ်ကုန်းကြရဲ့ဟန်စားပူရာမနေကြည့်တစုတဝေးအုံမိုင်းနေတဲ့တစ်ပင်တွေနဲ့တောနေဖုန်ကြီးချောင်းတချို့နဲ့ရွာစင်ရွာတန်းတွေကိုတမျိုးတခုလှမ်းမြည်နေရပါတယ်။ရှမ်းကုန်မန္တလေးရထားလမ်းပေါ်မှာရှိတဲ့ဟန်စားရွာဟာမန္တလေးတိုင်းဒေသကြီးตาซีမြို့နယ်ထဲမှာရှိပြီးတော့ตาซีမြို့နယ်စေမိုင်ကဲလောက်ဝေးပါတယ်ယထာဘူလာရှိပြီးတော့တိုက်နယ်အဆင့်သာဖြစ်တာကြောင့်ငားရဲ့တခါခင်းကျင်းတဲ့ဈေးရှိပြီးစာရိုက်ရေစခဲမိသက်အထက်တန်းပညာရေးဈေးကုဌာနအစရှိတာတို့နဲ့ပြည်စုံတဲ့ရွာကြီးတစ်ရွာဖြစ်ပါတယ်1964ခုနှစ်ကစတင်ပြီးတော့ရေအားလျက်စစ်အချင်းပြည့်ရရှိလာတဲ့အတွက်ဟန်စားရွာမှာဆက်ရက်ကဲစီစံကျိတ်ဆက်ဘက်ထရီအားသွင်းတဲ့လုပ်ငန်းတွေအစရှိတဲ့အသေးစားစက်မှုလုပ်ငန်းလေးတွေထူထောင်လုပ်ကိုင်လျက်ရှိကြပါတယ်။လျက်စစ်ကိုအားထားလုပ်ရတာဖြစ်လို့တဖြုံဖြုံတအုံအုံလုံးရိုက်တန်တဲ့လျက်စစ်မော်တာတန်တွေကတောင်းတောင်းညံနေပါတယ်။အခိုက်တဲ့မီးပြတ်သွားပြီလားဆိုမှဖြစ်ညံ့ကနေဖြစ်ကအကြတဲ့ကြားရမလို့တရွာလုံးတိတ်ဆိတ်သွားလေးရှိပါတယ်။ဟန်စားဟာဟိုးရှိပဝေတနီဘိုးစင်ပေါင်းဆက်ကလေးကရှကန်းလုပ်ငန်းကိုစောက်ချဆောင်ရွက်ခဲ့ပါတယ်။အခုအခါမှာတော့တစ်သားလို့လက်ရက်ကံမှလွန်းပြန်ဆက်ရက်ကံခစ်ကိုပဲရောက်ရှိလို့နေပါပြီ။ရှကန်းနေတာအသက်မွေးလာချသူတွေဖြစ်ပြီးတော့ဟန်စားသူဟန်စားသားတို့ဟာရှကန်းရက်ချင်းချီတဲ့စီဆိုးချင်းအစင်စမ်းထွင်ချင်းစတဲ့အတက်ပညာတွေကိုကျွမ်းကျင်လိမ္မာကြပါတယ်။ဟန်စားအနေထွက်တဲ့စောင်းချနောင်ပိတ်ဆကြားဖို့မဟုတ်လုံကြီးအစရှိလာရာတပြည်လုံးကိုပြန့်ပြူရောင်းချလေးရရှိပါတယ်။ဟန်စားမှာထုံးထေလေနွားအရာတွေနဲ့တောင်သူလောက်ကန်တဲ့သူအနေအချင်းရှိပေမဲ့လေတောင်သူတီးတက်ဆိုပြီးတော့မရှိသလောက်ဖြစ်ပြီးတော့ရက်ကန်းလုပ်ငန်းတွေတော့ဘယ်သူမှမကင်းကြပါဘူး။အထူးသဖြင့်အမျိုးသားတိုက်ပွဲဝင်ဝတ်စုံဖြင့်ပါဝင်ခဲ့မှုတဲ့ဝင်းတာနုပင်နီကိုဟန်စားသားတို့ကဂုံယူမဆုံးရှိနေကြပါတယ်။ပင်နီခမ်းမပင်နီမြေကပြဝိုင်းပင်နီမြေတူရီယာပင်နီလူငယ်အဆရှိတဲ့ပင်နီဆိုတဲ့အမည်ကိုအမတ်တရအမြတ်တနိုးသုံးဆွဲလျက်ရှိကြပါတယ်ဒုတိယကဘာစစ်ကြီးမဖြစ်မီကထင်ရှားတဲ့ကဘာကြီးတွေမှာဟန်စားငွေဖလားနဲ့ရွှေလဝါရှက်ကန်းနဲ့ရွှေလဝါရှက်ကန်းကုမ္ပဏီတို့ဟာမြန်မာပြည်မှာရှက်ကန်းလုပ်ငန်းနဲ့ကြော်စိုးခဲ့ကြဘူးပါတယ်မြန်မာတက္ကရ1281ခုနှစ်မှာตาซีမြို့နယ်ဟန်စားမှာစူပေါင်းရက်ကဲကုမ္ပဏီတစ်ခုထူထောင်ခဲ့ပါတယ်။ဝေဖလောက်အမှတ်တစိမြမပြည်ဟန်စားရက်ကဲကုမ္ပဏီလို့အမည်ပေးပါတယ်။ရက်ကဲယုံကြည်ရဲ့အကျယ်ဝန်းမှာအလျာ342ပေရှိပြီးတော့အနံမှာ82ပေရှိပါတယ်။ဝေဖလောက်ပိုင်းခြံဝေးမြေနီကအကျယ်ဝန်းမှာအလျာပေ600အနံပေ600ကျယ်ဝန်းမြင်ပါတယ်။လုံးပြန်ရက်ကဲစင်ပေါင်း318စင်ထားရှိပါတယ်။ကမ္ဘာစစ်ဘေးကြောင့်ခရစ်နှစ်1944မှာလုံးဝရပ်ဆိုင်သွားခဲ့ပါတယ်။မြန်မာတက္ကသိုလ်1294ခုနှစ်မှာဟန်စားမှာရှီလဝါကုမ္ပဏီပေါ်ပေါက်လာပြန်ပါတယ်။ရှီလဝါကုမ္ပဏီမှာရှက်ကန်းစင်ပေါင်း125စင်ထားရှိပြီးတော့မြန်မာတပြည်လုံးကိုလုံခြုံအမျိုးမျိုးစောင်းခြနောက်အမျိုးမျိုးရပ်လုပ်ပြန်ပြူးခဲ့ပါတယ်။ရှီလဝါရှက်ကန်းကုမ္ပဏီလေးစစ်ဘေးစစ်တန်းကြောင့်ပဲရပ်ဆိုင်သွားရပါတယ်။အဲ့ဒီအချိန်ကအလုတ်သမားတွေအလုတ်စင်အလုတ်တက်ကိုရွှေဖလားကုမ္ပဏီကစီရော်ကြီးချိတ်ဆွဲပြီးထိုးကအချက်ပေးပြီးရွှေလဝါကုမ္ပဏီကမောင်းတီးကအချက်ပေးလို့ရှိပါတယ်စီရော်တန်တဟီဟီလဲပြီးတော့မောင်းတူတူတူတီးတန်ကိုဟန်စားရဲ့ချက်တည်းမြမဆန်နဲ့ထူးခြားမှုဝင်ဖြစ်ပါတယ်ဟန်စားရက်ကဲဘယ်လောက်အောင်မြင်ပြီးဘယ်လောက်ထိတာယာချင်နူးဝေကောင်းတာကိုကြားတစိမ့်ရက်ကဲယုံပိုင်ရှင်ဆရာကြီးဥဆန်ပေါ်ဆက်ဆူထားတဲ့ကြပြလေးကိုဖက်ကြည့်ပြီးတော့တိတာနိုင်ပါတယ်ရမပြက်အမှန်ဆက်လက်တန်းပါလို့
来看的不破江吧，保守一，谁也敢乱下来收了你。老大一路，小抓头刚买起来一个，从个木拉车十六百马匹，谁有马来个乱下子？不会干的很，俺们路上会没有阿妈，谁阿母碰车对马路，公的对那个伢比阿妹，啥水还一路，这沟里脏毛爷爷，扛浪的这么样样的，这沟内微微偏一边。 你们黑吗？这里原来伢爸比，主要是吃皮皮，没水没布，这边人三秒内给你。这个家里有几件阿皮，很啥嘛？阿里克阿里克阿里个，来一个他妈里人，两边三爷干女嘛，中间那帮我跑偏了也是你妈的。上对手里呢，刚买的老他妈里人，他们在公司随便了，阿叔阿老端的咋个会皮皮？ สมัยทุกมามดีมีสยองว่ามาแต่ใจจะว่าสงสัยนี่จะรักกูเว็บพี่พี่นี่เอาไม่ไปอะไรแค่ข้าเห็นสามาสยองสิเนี่ยแล้วแค่สิ่งยังไงสาธิตทุกทางลูกกันจะได้กูมันนี่เรื่องสิ่งเดียวจะไปจะไหนลูกกันสามีนี่จะได้ตุลีเลสีไปเจ้าอย่ากูแล้วแค่สิ่งนั้นสิสิ่งมาลิงอาเซทีไปสามีรู้สยองสิ่งนั้นสิ่งตรงสิ่งนั้นสิ่งตรงสิ่งยังไง จูจ้าจูจ้าไปเซ็นจ้าไปเลยเสียมียาสีไปไหมเลยว่าจ้าขนาดจะได้ด้วยเอ็นจีสุดด้วยอบูจูเวทาไปรู้มีเพียจานี่อะไรเอ็นจีเนี่ยเล็บไปยาไปเช่นกันลูกตาลีรีฮะชวนนี่จูสักการ์มุลูนี่จีเนี่ยลายเอาลูกกันจ้าไปลูกตาลีรีฮะจะมาเชิงเงยยูจีโก้ยามินตาเจ้าปน้าเตยัวเตยโก้เตยโก้เชิญซีอาซาชิเรชวารีฮะเฮนซานี่ นั่นหมายถึงไม่เล่าต่อหวยไปเช่นเคยพี่ตู้เพื่อตู้ลูซูเนี่ยตู้ทำไมใจกูซีสวยอ่ะจะเปลี่ยนหรือเปล่านี่สิเล่าตัวจ้าไปเจ้าลารูนี่เนี่ยท่านเอาไม่ยัวฮะเฮนซายจังเป็นมาสีไปแล้วแต่ยัวมาเจ้าว่ากูนายว่าปุ๊บตู้นายเอี่ยมยาตัวยาไปแล้วจะชอบมาสีลี่อะไรเฮนซายเอี่ยมช่องไปบังทูเปลี่ยนเลยเว้ยเนี่ยชวนจีมาสีเลยกูกูบินท่านเอาไม่จะมาบิน อาซาชิลาเรโกจอบเพียตัวยาวไปอุจิเซียงชงอารอและแค่เซนนั่นเสียชีวิตเจ้าลารูตั้งเองเจ้าต้องยอมสโลอะไรจะอยู่เนี่ยมาเวลูจ้าไปอากว่าเซียมาลูมยาลูเลลูยาเรจุยตันนี่ชักเว้นเล่าตาปีวิโรอากูยามารอจูน่าป้าไม่มาเกรงอ่ะเป็นยาอิเชียเรจุยสกุนที่ปีไปยันนี่ไปมาอาเทพเจ้าเทอันเท้าใจเจ้าจะปีโรมูชูจะเดจุยอับเจนเลจุยและในจะมีลีรีสองตัวจ้าไป อันนี้ข้าสอบเปลี่ยนจริงๆเจ้าลาจะเอาการอ่ะใส่สอบไปจะอีกอย่างที่เรียนสิบไปอันเราตั้งใจจะไปเรียนสิ่งเดียวก็ไม่ตั้งใจจะใช้ทายาสิตาเข้าโน่นนี่แต่จริงๆเราหนีไปแล้วเลยตัวสิการอ่ะมีสอบเทียนสองหนีไปที่เป็นเจ้าลูกเล็บเป็นแม่ไม่ได้ลูกเองเนี่ยจะพาวที่กงโน่เลยเลยไปหาแม่ไม่ได้เนี่ยอันเราเที่ยวสิไม่เคยเอาไหมตัวเวรเลยสิหนีไปมีสอบฮะจะอยู่อะไรมาหนีไปอ่ะ แต่เจ้าเนี่ยมาอุดมปัญญาติเงี้ยไงติเงี้ยจิ้มเสียไปจังดูจีเรตอุทุเนี่ยโจตีรู้เหตุโจรีต่อตาเสียไปแล้วอาเจ้าท่ากินเสียมีห้อยยันจริงเลยไม่ใช่เปล่าดีจีแค่เนี่ยชาวจ้าปีตาเอ็คนากูชูสานี่ยี่สิบเนี่ยจ้าเลยชีสัตเนี่ยพิจิตรไม่เคลื่อนหรอกไว้ไว้เลยนี่ไปมีสิบเนี่ยจริงละฮะเฮนซ่าอาจจะเดินจังมากูเรียนเอามีเสียเนี่ยที่อาจจะรู้จังใจแค่จ้าวตีเลย เจ้าเล่ยมีบารีอารอมีตาสูงกับยามยาจ้าเป็นลูกตาแม่กาเลพี่เปลี่ยนลูกเสียงจะเต้จ้าไปจริงๆจะเสียชะลุตาแต่มีหูจังใช้ยาไปไม่เลยเสียงยาวเจ้าข้าจูเสียงอ่ะมันจะไหนโน้บ่าวที่ลูกเนี่ยเจ้าข้ามยาเนี่ยยี่ก้ามีรอจ้าว่ายันเนี่ยจังใช้แค่ยาไปที่ข้ามามีสกาเลเจ้าจังใช้ตัวเอ็ดเว่จังเสร็จจะพูดเสียงเหมือนสาวบ่าวจังอ่ะทบี จังตัวลูกกูเป็นลูกแม่ลูกตัวมีบารีกูนับว่าน่าสาลูกไปมีบารีอะไรตัวอุรีตัวตาลีกูเจ้าเนี่ยจังตัวลูกกูมาขังจะมาวใส่สัตย์อายาสิอายาแกนจีดาพิเศษจะมาเลยอาจารย์จะข้ากันช่อจีจะข้าเอากาจะเลยเนี่ยพียงพียาไปไม่เลยอาชีนี้ดาพียาไปที่ลูกเนี่ยมีสอเลยกาพียาพียาเนี่ยจังช่วยเขยไปเจ้าลากาโร่พุ่งพุ่งทว่า
Shaipu jinge atwe twe ne, jo shen laba du li le pse baare. Tabi me le, singere mi taasu ma pse lo. Akhain jiwe me le, api ma la sha wawu. Maunna ma tong yao ma, a jiso pse de ten la a, mi taasu ye sawe ni ego, mi ba na paane adu, tapha da la ngani, shakan kaye, shongan ni a baare. Nyo so ha, jao nga tra la gare ga, tu ye nga te yao nga vi, jao nu uzi vi lo ya ma. Longani Pumu assembly lavare. A low po goopy yempi shilo. Juno le mare, tali muso. Mivariga, sasa ayaya layo tavare. Tekesu, tau sensi bi nia nana. Ninzene mivariga. Tapasia mali miamiani. Pisa wu sisa mare. Muso garo. Dushene a terima. De lama taba. Nata piopialu, mishagi wau. Totia, de lane patalai. Kama tete tayi alugu, layo layabari. Tuta so ye mei shinine te lagu. Wazu u tangmi bami, wazu tangmi bami ni. Shui shui lakirama, aten sa lakibami. Aku tetean pilu, nikurani, mapsimini tangye piyawarami. Ni wim pupia psilu, laitze kuliri tani ni. Inye piha, ni yaw tlele hani bari. Hansa imbao atai, hansa imbao atai, len shao pjelari. Din laro dhriha, imao asoma shiri, tanao mingu shao la zawari. Din lani tinche shitari. Nyuzo diyao, damyo myo sao liye shini nagu drilu. Mayi ne ibu roli, din lao jise piosu nusepiro, bianua zawarori. Diyao te bini vivo. Din lao, nyuzo piosa sani tcha jivi, nuselai bari. Sao la yara ha, dini ma karain te bu nao zare tinlaida. Tanao mingu wai wai liya. Gai atate, sing pan pan shwe chadu ni, sing pan pan shwe chadu ni, mai o ni maare. Bin siye achi ma, kana da piu, tain piu nani wu, waare kongshi daku tura waare. Tira gu dwe lang cha bi, tain niye miyuzo a, niya ma ta la biro, din lae le teya zangu, le yu yin piu baare. Jian le ni, din lae bakongu suwe gai la biro, waare mo ma, niya ta shin tain lai za waare. Ashidiyo, pongyi zang tuabi mingilaye shabibila. Taitain jimawe din la mihibare. Amiya manepya ubo niu, zang ubo shu tuayi shabkeme piorawe. Haupabi, zangye piosura malautege, shende shwane nira asuro, anitai sinjin zama pima. Doza tumyaraga mingo ma soya diye no. Buban siyamashi, shajan buuni laita din la ya. Batsagi letato miha. Nyuso ga, niya anenge piyami. Din la anau katoa biro. Din la ye kali gu patayi piolai baare. Din la ye napubo wa zani ye. San chi mye liri gu. Taka taka din bini baare. Oh, alu ma kene miyuso ye. Don no te ke ma ma chai. Ni hu kai ma. Din la ga miyuso ye lagu sway yu gai ta la ye ne. Taitai pya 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 biro piyo baare. Don no te ke ma su ra pao piyo ra le. Miyuso ga din la ye mye nali u sisi ji biro. Miye ka ma. Din la bian ji ma. Nilongjin songtwa biro, din laayim yin naama, shiekne pshitwa ga, shatwi pshyantwa baare. Diluwa ha, tongno dake maasura, ngaru kate yekansin saongne, ame meme u piora ba. Lubuwa ronga, mashwi uha shakyan alone, atta mwebi, shakyan ke chuanjin yongna makawe, alobo maale tayoosin jishare. Goye maungne chitzai bi, shangno sarong ba, lingku miya nizara po. Meme uga, shakyan katalu, Goye mao wale, dipao chaare alogu lo de li. Tane goye mao, dipao cha wu kiyi toa ni ro. Nago gane ga, mashwe wu tapatem yita shi ni ne. Tang piung me le ga, mashwe u si la biro, chi yi su ra bo ha. Eh, ho la. Tu miya ubi da wu miya, yi sa sa ka toa piyo ya re lu ha. Eh, na re ha. De la ga, nyo so ye pangu sui li lai de dwe. E gane o ga, shong me toa wa re. Mashwe u ga le. Goye mao lwe, pwee sa kwee ji tina asuro, mele ye atsiko lemkeung. Di maari me, atsio jiniye mele ya, amyame trapiro, mashwe uu, zane taita laita, mashwe uu kamya, zake kenyabi, di doa shari li. Oh, tana siya gong laita, tisa ato shiri mengkali be no. Mashwe uu garo nepsi doa biro, me uu dangu apaisa yare li. Me uu dangu aswe piu biro, mashwe uu go li, Zangno dake ma, mamme u nea su biro, kodwi ngay zara po.
แม่เมย์อุก้าลูบัวร้องอาเสกันตมาเดียวพี่บีโร่เสกันอุสวยเล่นเล่นแต่ตัวพี่แค่เลยท่าจะเสกันลงเงินเนี่ยปัตตาลุแม่เมย์อุก้าไม่อยากไปป้าตายเจริญกุญย์มาสายลุช่วงจีนี้จะรับบ่เสกันอยู่จะช่วยสวยแม่เมย์อุก้าเสกันสิ่งที่ตีลีจะคู่ลูบีโร่แต่อุจะเล่าเนี่ยขโมยโซ่ดินใส่เสกันสิ่งลีบ่จะไปเงินจะคู่แล้วต้องบอกว่าที่ตีลีจะคู่เจริญลุป้าตาท่าใจอาทูตพี่โร่ กายกันเสียเสกันตมาลีอะแล้วมาเข้มเองไล่เล่นนอกเสตเตลูสวยอเมอุกะทุกข์ไปเยอะเลยฮะฮึเฮาล่ะอ๋อลูสวยข้าขวักขวานี่มะยูสวยอะชีเจเจเล่าหนีไปหรอเจนละอันนานี่ข้าขวักขวาช่วยแต่ยังเล่าไปหรอเจนเล่ทุกแก่ตัวใหญ่ไปเจนเล่ปกครองอยู่เลยข้าเจนเจพัชชาไล่ไปจู่ลูสวยกายเลยชอบจ้าลิวเมงคลีปอดเสกงดาวอาจารย์ทุกคู่คู่เนี่ย วิ่งอาทิตย์ตาชักตัวลูกพี่จะเดินท่าจะมุลุงเอาหัวมาจ้องมีเงียดีนิวมาเก็บบ้านนี้ลูกนิวมาเก็บบ้านนี้ลูกพี่รับบ่อะลูกสวยอเมอุ้งจ้องมีอะมาปะฮะจ้องโน้ตเขียนมาอเมอุ้ยตาลูกมีบารีอะไรทั้งหมดดูขึ้นอยู่ท่าพี่บ่าวไปมาจากกันเลยเล็ดเท่าเรามาวะอเมตมีที่กำมาชั่วชั่วลิวตาอุ้งเช็คเว็บไปตั้งนานแล้วมั้วขมยาอืมอาตาชูจะเดินฮะ เพ่เบาโอ้เกลัยตามิวโซ่เอมิวโซ่ก็อดีตเบาพี่ตัวนี้ยิ่งช่วยลูกพี่เจนไล่จะกูรู้งูแต่ยังพัฒนาไปทั้งน้องเบี้ยมาไอ้เจนจะยาวนี่สาดเงี้ยรู้เลยมิวโซ่เนี่ยเจนลารู้กูต้องเห็นดูจ้าลูกลามาตีปล่อยใช่หนีไปนี่ลงที่อะไรอันน้องมูกูสวายอากูงูชูพี่กูจะพี่หนีไปลีจีลีเตะสาวลายจีลีหนูเนี่ยนี่เลย เอ็งยี่ฮะแกสักกูจะเพี้ยเพี้ยลายเอาใช้แค่นี้ไปเอ็งมองที่มาช่วงที่ชัวร์ชูสูสี่เลมีโร่น้าเนี่ยเจนสบวยชีเรศเชคลีจานี่ไปอันนี้เชี่ยมาทายมีเชี่ยเพียงปักกูมีนามูบีโร่มิวโซเน่เจนลารุนี่อ่ะสก้าสมีพี่เลี้ยชีนี่ไปเจนไล่ฮูมาพี่ลี่รุ่ยอาซาชานี่จ้าละจุยละฮู้จีจีพี่ยังจะกังอ่ะตุนนากับพี่ยังเหยื่อจะชัวร์ ตั้งแต่สิอาสาคงคงไปนี่ละมิวโซะเจนลากูแล้วยูจะทูทูปจ้าวีเจนลายเป็นคนงูเล่ากันเล่ากันเล่าไปเจ้าหนีไปอืมเข้าตาวีงั้นแต่จะว่าสวยไหมเจนลาเจตีเจนลายจ้าละเนาะเจนลากันเลยมิวโซะเป็นคนสู้อู้กังมีบีโร่ใช่ไงแล้วมีจริงเปล่าไปตั้งแต่เสร็จเรื่องราวมาก็สนิมยาตมีตาเมติจ้าตีลาวีหรือว่าบาลูมติยามาเลย งาเลยฮอริกามาลิวตามแม่แม่ไม่ยอมแม่แม่จริงๆนานๆเนี่ยเราช่วยตัวมาบ้าว่าบุไรมิวโซฮะเจนไลเอ็มเบลิวข้าพ่อพ่อไกมิวโรเปียวไลไปหันซ้ายสุริเอ็มยิ่งก็ที่เอ็นจีเนี่ยทำไมกุญแจชินีเนี่ยฮะนินติลาบมิวโซมิวโซกูเช่าเจกี้อะเป้าเจกี้อะไรเปียวมาสุลุเจนลากะสกัดลุยไลไปเลยงาเป็นติมเลยฮะนินติน่าเปียวเปียวเสมานาจังยาระบ่อืม จีเอ็งโอ้โหร้องอะไรฮันตาเอ็งรู้ใครโอ้เฮาล่ะไม่ตีบ่าวฮะฮันตาเอ็งโอ้สวยผิวบีร์ที่ว่ากูเลยฮันตาอยู่น่าจะฮันซ่าฮันซ่าเนี่ยใครแต่พี่พี่ฮันซ่าสูบีขอดูลาจ้าร้าลูกพี่เลยจ้าน้องอ่ะพี่ยายมายังกองตลาดเอาไม่ได้อะคุณรู้ผู้ตัวจ้าพี่สิเลยปองดูภาษาลิวิจ้าโรเลยอะแม่เต๋จีกองเลยจ้าเอ๊ะน่ารีฮะเจล่าฮะ ตัวปกครองเราอยู่ส่วนข้าพ่อพ่อยี่ไรเจ๋อเอ็กเนี่ยพี่ก้านายหาลูกช่องเมตตาบีโร่ลูกคนนี้อาจารย์ชอบตัวไว้อ๋อแล้วไรจ้าอีเจล่าตัวยังนั่งมาเช่าหนี้แม่ยิ่งอูเช่าชีจุ้ยไรอาบีโร่ใช่คนนี้เล่นเพี้ยตัวไว้ตัวจุ้ยกูเลยมาลงมาเล่นพี่บีโร่ฉันแอบพี่หนีไปเลยที่กองมาไปจุ้ยหนีเลยมาติวข้อมือจ้าออกมาจ้าเนี่ยแม่โน่เจล่าจะเอาใจฉันแกงไข่มา มิวโซนี่อดุยนี่ยาวชินีรับพี่ไปแม่ยี่ฮะเพื่อนเชิงก็ชอบนี่วิตัวพะเล้าเจ้าคนนี้เลยไม่ตีบ่าวปะเขาบอกว่านี่แม่ยี่เล็กกว่าเพื่อนชายเล็กกว่าชะตาเลยไปไม่เบาไม่เย่ฉันแกงแค่แต่หนึ่งส่วนยันนี่ลงมาจ้าละวะเจนลากะช่วยช่วยพี่นี่ทำไมงูเปลี่ยนวิเปลี่ยนไปทีนี้มิวโซลาจูมาละแม่ยี่ก็ไม่ไปอืมพี่ท่าละเวทีลูซูตัวนี้เอาเปลี่ยนนี่ไม่รีมาสายอ่ะอันยูแค่มีอ่ะตีใจเจ
Chikama, ni, ngalu soa lupa la, keha, keha. Eh, nari, nari e. Tilaga, may ye wan by go, shako shakane, lanswebi, lay lay by. May ye minali show me tabiro, lani ye e bugu, now a soma we do lay by. Tiamani or papi zari mativa woo. E buga, may ye go do gay tie, pure lay by. New letter book, sister bibi so, mingla way lopuyo. Shut the map, Bibila. Shuaregani, the son of Tatsala is a cow, a pua, me bari. How day, a sorrow that sent Bima Lomluha, Musua, a shady nilu, Nimugugi me, some to me tene. Mingla Sambiane, Shouta Engo Lini Mesuro, Tony out of it, Sangiroma po e. A pua, Delay Lagu Langai so tayama, Minti Dine Pio bari. I eat say, Mavi. Delay Minago, La Winzi are, you take po old Dwarine. ချက်ချင်းညှို့ရသွားပါတယ်သူ့ရဲ့ပါမမို့ထမလေးညည့်ရီတလေးလေးစီးကြလာပါတော့တယ်ငါလေနင်တို့နဲ့ပဲခွဲချင်ပါမလဲဟဲ့တေလာဟာတင့်တိတ်ခွာသွားအောင်မေးတစ်ချက်ရှိုက်လိုက်ပြီလက်ကဝူလေးနဲ့ညည့်ရီကိုတုတ်ရပြောပါတယ်အေးပူနဲ့မဲ့ရီလေညည့်ရီဆန်းဆန်းကြပြီးတော့ဝမ်းနဲ့ပန်းနဲ့ငူးနေကြပါတယ်ကဲပါဟဲ့မင်္ဂလာဆောင်ကန်ဒီမှာမင်္ဂလာမရှိအောင်မလုပ်ကြပါနဲ့အလုပ်သိမ်းတဲ့တ
ตัวเองอ่ะเปรียบเทียบสุดๆเลยทั้งตัวอยู่อีปุ่นเลยไล่ป่าตัววายเจนลารู้ต้องยาวการอ่ะจู่ตัวอ่ะจู่นี่จะไปแกนจะใช้กฎหมายและส่งสาบีนี่ลาขี้ร้าไม่กล้าจ้าเก็บบ่าวีเจ้าเนี่ยจะอยากจีซ่าไล่จ้าซ่าไล่จ้าเนี่ยเอาไปแม่แม่เลยไม่ติดจะเปรียบจะพานี่นี่ยัดจุ่ยกงซงเกจ้าบ่าวีเจ้าไล่จู่มามาจามีงาเอ็งเอาเยต้าจ้ารอมาว่าล่ะ อดูนี่ตั้งเงี้ยจริงเลยคุยอะไรมาว่าล่ะลูกช่วยมีจีบารีเส้นสายจุ่มอยู่ไหลใจเลยฉันเองมาไม่เจอลาบารีพี่เซมียาเรื่องสมาป้าว่าตัวสิบบุตรมีนาโก้เชื่ออภิโรอาปาจิยาโก้ชอบจะไล่บารีเสกยูนียานี่ชอบจะไล่เจน่าอยู่ส่วนในเชิงเจ้าชิตาเรื่อยตัวไม่จีเลนวิกาป้าว่าตัวเลนีบารีเซวิงาอัตมาที่กำมาลีน่าจะไล่จ้าบูรังชงเนวี ยี่อภรรยาลูกช่วงไปเชียงอุจเจสัญญาสนิทรวมยังอ่ะแล้วไม่ว่าตีเลยเจ้าอภิญญามาในหลวงเปล่าบีเปลี่ยนใจน่าจ้าตัวเมย์แต่ที่ท้าไล่ไม่ไหวมูกาวสีรวมยี่จีโอเวลูเซนยี่จีเทียบผู้สอนนี่บีช่วยยังพิบิกเจ้านี่ไหวอันนี้สีรวมยี่จีโอเจ้าลารู้ตั้งแต่อ่ะอภิญญาไหนมาพยายามจีประมงอัจฉริยะเวมิโรเซมีเนบีกุบอยู่นี่จะพิบารีเจ้าลาจะเอาเทจามา ที่นี่เปลี่ยนใจน้องจ้าหนีไปเปลี่ยนโซ่สยามสาวในเรียนมิวโซ่ที่อ่ะทางจีท่าจีเล่าจ้าพลอยจ้าหนีไปเล่นมัดตีบ่าวเจ้าลาเลยมัดใจเฉยมาพนักกูก็ไม่กระเดือบไปหรอกเสียงร้องยาจีสิโอแล้วเอาชีวิตผู้มีอะไรป่าตีเลยไอ้หม่องมองกูเอช่างมาทายสาวปีจูนี่เรียนมิวโซ่พวกนี้จุยอะไรไม่รู้เจ้าลาเอ็งสิเทมาจุยท่าไปอะครูยูโซ่กูเอชิเอช่างน้องมามาจุยอ่ะบ่าว ในเวชีเดียวเวลูเซเซนี่เอาเนี่ยเอ็มมังจะชอบลงมาลูตูเกมเมอร์นี่ไปมิวโซฮาติดชาเชิงทาวีลามจูเวนี่มารอมเข้าเบาตอนนี้ยายาก็เลยจะเปลี่ยนทรัพย์บอลาวีจีซ่าเจลูดาปงชูเกวชูลงนี่รับเพียมาวะเจน่าเลยฮึจุยลูกาโรตูเชมากูฮอริลตีสงสารเนี่ยจุยอาตีรับบ่มาคุ้มมาแค่เลี้ยงไล่เนี่ยเจ้าว่าท้าไปเจน่า เนี่ยสิจะส่งมาเมียเลยชิลิอาคุยกับเจเอ็มเอาใจและชอบเปลี่ยนอะไรอ่ะอาจารย์สาวีพี่บีเมลียูโซกูอคูทีมาจุยอาตีรอหัวกะทั้งหลายเลยโน่ที่บกะทั้งบ่หลายเลยโน่เนี่ยจะเล่นเล็บเช่นนี้ไปแต่ชุดๆชงดูแต่ใจเลยยูโซที่มาเยลูแต่เมลีเบียเลจียาระกะขนาดขนาดวะเอ็มเอาอารมณ์มาชิลิทายนี้จะทั้งน้องเมลีกะสาวนี้มาเวลูใส่ดงดงชาท้าไล่บารอเลย นี่จริงๆนี่วงจีการ์ดอันนั้นมาส่งส่งยกเว้นตัวบ่าวไม่เอาหนี้ทั้งนั้นเป็นผู้ว่าไว้เลยเอามาลู่ลู่ชูสายอะไรตัวเดียวงูจุกใช่หนี้บ่าวไม่แม้แต่งูเมาเหยียดจ้าหนี้เรื่อยเตะกวยสวนมันยี่ยาวไปเมลียูโซก็รวยลู่ประตูมาพี่นายมาวเจ้าล่ะฮะมันนี่กับยูโซในช่วงนี้มาจุ่ยเรียกเข้ามาลาจูเมย์เปียวทารุข้าในชูลานี่จ้าและหนึ่งจะมีเราชูมาลาพี่เขาวที่เรามองซาเปียวใจมาที่เอาเทลานี่ดู
จะมีนักสาจินี่มิวโซ่ปีนี้จะไล่เอาไม่รู้แมนจินทาร์ไลไปมิวโซ่เจ้าล่ะค่ะเลเลมาขนาดเช็คก์ขอจีไล่ไปมิวโซ่การุเปลี่ยนมาทุบเอามิวโซ่นี่ง้อมาสาบานให้เจ้าล่ะเลยอันนี้ไงตัวแกตัวบีโร่ตีชาจีไล่เด็กขามามิวโซ่มามิวโซ่พี่นี่ไปมิวโซ่การุแล้ววันนั้นเนี่ยยินหน้าบ่เอาบี กองไซเลียจะเชื่อชงงูนี่ไปยูโซ่แม่ติดชาติบีเรน่าเจนล่ะก็ตัวยาวกระชังเลยไปภาพที่ด่าเลยฮะทุ่มิงลาสามุดเรนี่เองเนี่ยสกามยาลาบิมฮอลานิงาเลยทั้งทั้งเอชจีนี่แต่เจนบีฮวาซูอุลเลาจามาสังเลชารีโอซามิวโซ่ก็จะส่งเดียบภาษาขามาเปลี่ยนมาเปลี่ยวเองงูจีชมาเปลี่ยนไปหรอกเขามาทำไม่ได้งูนี่บาร์เลยเจนล่ะเลยจะอยู่ที่ยาลูกไปหรอก เจน่าสวดทั้งหมดเลยมิวโซ่สิ่งเก่าเปลี่ยนเอาไม่รู้แมนจินท้าเกี่ยวไปสิ่งเก่าผมมาสู่ท่านี่สักครั้งมาเปลี่ยวพามาเปลี่ยวแต่งูนี่เดียมิวโซ่เปลี่ยนช่วยยามเป็นปงสันลูกพี่นี่ไปใจเปล่าเหรอเฮ้ชาวจ้าทำไมงูนี่ล่ะนี่ไม่ใช่ปุ๋ยล่ะตัวจ้างามาชมหุบยี่ไรไม่เลยไหมเจน่าก็มิวโซ่ยังยันนามาเอาชายเล็กๆงูแล้วใส่ไล่เจ้าขามามิวโซ่ก็เจน่าเล็กๆสักคนเนี่ยเพศชายไปไหม ในตีปีโบด้วยมิวโซ่ยังนี่กูปุ๊กเกะตัวบีไม่เลยอาทิตย์แกมาแค่ไม่ขั้วกว่าจีเล่นนี่ไปโชว์เอาจะยาวๆเนี่ยอาทิตย์มาบีใช้โซนี่ยามยาละตัวมาเอกเอาเนี่ยมาแต่พี่อาทิตย์อัดด้วยยาขั้วลานี่ไปอันนี้อาทิตย์มาบีชอบเวสิกาลิงเนี่ยเล็กเนี่ยมียาหนุ่ยจะพูดวีทูกาลานี่ไปมิวโซ่เลยงูเชิดตัวบีโชว์ที่เอ็ดชาก้า ทงกวยตันยาโก้ทบอทบาตัวนี้ไปจะมีชาวนี้ก็นี่แต่เช่นนี้ลาวีลูตูสกับพี่เดนวีราคัดเตะช้าลายาไปเป้ซิงโง่นกจาราลูกพี่ลาวีตุนี้อาจจะป้าใจผู้สาวนู้ดดูพี่ลาโร่อันนี้เรื่องลูกผู้พันเนี่ยมาช่วยเด็กก็ที่เช่นว่าพนักบ่าวมีมาซีบุเรลีเป้ซิงก็ใครมีอะไรอากงโยยาละชาลาโบอากงมาอาจจะจีเรสเว พี่จ้ารู้มันเนี่ยชนายเหล่ากาลูกอยู่เลยพี่จีตัวเองก็เล่นเนี่ยแต่พี่ว่ากาอีกันนี่ไม่ทีละสิ่งตัวจ้าร้ายยันนี่งานไหนเราไม่ส่งตัวเลยจ้าร้ายยูโซ่คุณรู้พี่จ้าเจนลาตีตัวขมยาเต้แต่ขันซายามาไปเนาะจะเจมาเปลี่ยนในโบฮาชายยังมาตีลาตีไปสิบ่เจนลาฮาลูกจะตายเนี่ยลานี่เนี่ยไม่เห็นเนี่ยอีปุรุยสกัดแต่ไม่รู้น้าเนี่ยเสสจ้าหนียาไป ตัวเชนเนมาร์โรจะพี่สุนิมุ่งเจ้าลาวาโรเลยเชื่อชี้สุดลูกพี่เอาไว้มุ่งไม่ลาบิโรคุยอยู่เลยจะตัววารอเลยเขาเกว่าไปแต่จุดอคุณน่าเสียงยาเรสแลลิการ์โรสายตัวอากาตาตาซีฮิตาชัยกันจะมาจำพังงาชูเมพเวซีโอโนสุริสแลลิโกน่าเสียงยาลาวาเขาเกว่าอคุณสแลลิโอจะสับปีกยาโรจะมาสุไลมาน่าเสียงยาเรสิ่งอะไรไปแต่เนี่ยอาลู สิฉันอาจจะกุยจะมาจะนี่เนี่ยพี่สามีเราสิบวันละลาบามยาที่อัลลาจูเตจีบะจาบาจิเช่